އާދެ، މި ރާއްޖޭގެ އެކި ރަށްރަށުން އަޅުމެންނަށް ހަމަ ބައިވަރު ތަފާތު މި ތާރީހީ ވާހަކަތަކާ، ތާރީހީ ކަންކަން މިހާރުވެސް ހަމަ ފެންނަ. އެގޮތުން އަޅުން ހަމަ ބެލުންތެރިންނަށް މިގަޑިއަށް މި ގެނެސްދެނީ ރަތްމަންދޫން ހަމަ ތާރީހީ ވާހަކަތަކެއް. ދެން އަޅު ކުރިމަތީގަ މި ހުރި ފޮއްޓަކީ ހަމަގައިމުވެސް ތާރީހު މީގެން ވަރަށް ބައިވަރު އިބްރަތްތަކެއް އަދި މި ފިލާވަޅުތަކެއް ބެލުންތެރިންނަށް އަޅުމެން ހަމަ ކިޔާދޭނެ. އެގޮތުން އަޅުގަނޑާ އެއްކޮށް މީނީ މި ފޮށީގެ މައުލޫމާތު ދޭން ރަތްމަންދޫއިން ގާސިމް މޫސާ. ކިހިނެއްތޯ؟ ގާސިމް މޫސާ. ގާސިމް، ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު އިރާދަ. ބޭބެ، މީ ކޮން ފޮއްޓެއްތޯ؟ މި ފޮއްޓަކީ މި ރަށަށް ލެއްގި ފޮއްޓެއް އިނގޭތޯ. ދެން މީގެ ތާރީހު އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑު ބައްޕަމެން ކާފަމެންނަކަށް ވެސް މި ފޮށި އާ ތާރީހު އެއްގޮސް އެނގޭކަށެއް ނެތް. މި ފޮއްޓަކީ މި ރަށަށް ހަމަ ފިލިއެއްގެ މަތީގަ މި ރަށު މުދިމަކަށް އޭރު ހުންނަ ބޭފުޅަކު އަތިރިމައްޗަށް، އޭރު ފާހަނަ ހުންނަ ޒަމާން ނުވީމަ އަތިރިމައްޗަށް ގޮސްފަ ގޮސް ދިޔައިރު ފިލިއެއް މަތީގަ އައިސް މި ފޮތްޕޮއްޓާ އަދި އެހެން ވޮއްކޮޅަކާ އެއްޗެއް ވޮށެއް ކިޔަނީ ދެ ފިލިއެއް މަތީގަ ލަބެފަ ހުރި. އޭރު މުދިމަކަށް ވެސް ނޭނގެ މީ ޚަތިމެއް ކަމެއް ކޯއްޗެއް ފޮއްޓެއް ހުރެ. ފޮށި ފުރަތަމަ ނެގި. ނަގާފަ އެއްގަމަށް ގެނެސް ބަލާލީ ފޮތްޕޮއްޓެއް. ދެން މީނަ ވަގުތުން ކޮނޑަށް ލައިގެން ގެނެސް މިސްކިތަށް ލީ. މިސްކިތުގަ ބެހެއްޓި. ބަހައްޓާފަ ދެން އޭނަ ދިޔައިރު އެއްކަލަ ފިލިއަކާ އަނެކެއްޗަކާ ނެތް. ދެން މާފަހުން ހަބަރު ލިބުނީ އެއްޗެއް ލެއްގިކަމަށް ވާވު އަތޮޅު. އަޅުގަނޑު މާ ރަނގަޅަށް ވާވު އަތޮޅުގެ ރަށެއް ހަނދާން، ފާފު އަތޮޅު ކަމަށް ފޭއްޔަކަށް ބެލެދުވަކަށް މަގޫދޫ ކަންނޭނގެ ރަށަކަށް ލެއްގިކަމަށް ވަނީ. އެ ދެން މި ފޮތްޕޮށި މިތަނަށް އައި ގޮތެއް ކަމަށް ކިޔަނީ. ދެން މި ފޮތްޕޮށި ކޮންމެ އަހަރަކު ވެސް މި ރަބީޢުލްއައްވަލް މަހު 10 ދުވަހު މިރަށު ގެއެއްގަ މި ފޮތްޕޮށި ގެންގޮސްގެން ހަމަ ހަތިމެއް ކުރާނެ. ދެން އޭރު އެމީހުންނަށް ދީފަ އޮންނާނެ މިރަށު ވަކި ރުއްގަނޑެއް އޮންނާނެ. އެ ގެ އޮންނާނެ. އެ ބުނަނީ އެކަމާ ބެހޭ ގޮތުން ދީފަ އޮންނަ އެއްޗަކުން ދެން އެއީ އެކަހަލަ ގޮތަކަށް ވާހަކަ ދެއްކެނީ އެގޮތުން. މާބޮޑަށް އެ ސާފެއް ނުވޭ އިނގޭތޯ. އެ މި ފޮތްޕޮށި މިރަށަށް އައި ގޮތަކީ ދެން. ދެން އޭރު ވަރަށް ގިނަ ނަދުރު ބުނެގެން މީހުން އުރަ ލައްވާނެ. ދެން މިރަށު މީހުން މުއްޔަށް ބައްދުމާ ގޮތުން މުއްޔަށް ގެންގޮއްސަ މި ފޮށި މާލެ ގެންގޮސްގެން ޖަމާލު ދީދީ، މުހައްމަދު ޖަމީލް ދީދީ، އެބޭފުޅާ މީގެ ކުއްކަނޑާ ހަދާފަ ފަހުން ގެނައްސަ ހުރި. ދެން އޭގެ ފަހުން އުރަ މީހުން މިހާރު ނަދުރު ބުނެގެން ނުލާ. ދެން ކޮންމެސް ވަރަކަށް މިހާރު ތީސް ލާ. އޭރު ގާތްގަނޑަކަށް މީގެ ހުންނާނެ 150ކަން އުރަ، އުރަ މައްޗަށް އުރަ އެހެން ލަމުން ލަމުން މީހުން ނަދުރު ބުނެގެން ގެނަސް އުރަ ލައްވާފަ ހުންނަ ހުދު ފަހާފަ. އެ ތީގެ ތަން. ދެން މި ބަލާލަމާ ދޯ. މިހާރު މީގެ ހަމަ ކޮންމެ ބަރިއެއްގެ 10 ފޮތް، ކޮންމެ ބަރިއެއްގެ 10 ފޮތް. މި އައްވަލު، މިކޮޅު މި އެންމެ ފަހު 10. އަކުރުތަކާ އެއްޗެއް. ހަމަ މުޅިން އަތުލިޔުން ދެއްތޯ؟ މުޅިން އަތުލިޔުން، ހަމަ މުޅިން އަތުލިޔުން. އަކުރުތައް ވެސް މިހާރު ރީއްޗެއް ނޫން. ދެ ފޮތެއް ހުންނާނެ ކޮންމެސް ވަރަކަށް މި ދިލި، މި ކެނޑިފަ މި. ދެ ފޮތެއް މުޅިން ކިޔާނުލެވޭ ވަރު ހުންނާނެ. އެހެން ނޫނީ ހަމަ ހުރިހާ ފޮތެއް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅުވާނެ. ދެން ހަމަ އޭރުގެ ހަމަ އިން ފޮތިކޮޅެއްތޯ މީ؟ ހަމަ އޭރު ހަމަ ތޭކައި ވެސް ބައްދަ މި ހެދި އެއްޗަކީ މި މޭޒު އަޅުގަނޑު ހެދި. އެހެން ނޫނީ ހަމަ މި ހަމަ ހުރި ގޮތް މީގެތަ. ހަމަ ހުރި ގޮތް ތި ފޮތިކޮޅު ލާފަ ހުންނަ ހަމަ. ދެން އިތުރު ފޮތެއް ބަލާލަން. ނަންގަވާ ތަނެއް ކުޑަކޮށް އޭރުން ތަރުތީބުކޮށް ހުންނަނީ އިނގޭތޯ. އަޅުގަނޑު މި ފޮތްތަކު މި އަކުރު ޖެހީ ވެސް. އެހެންތޯ؟ އިނގޭތޯ؟ 20 ވަނަ ފޮތް. މި 20 ވަނަ ފޮތް. ހަމަ އެކަކުން ފެށިގެން އަޅުގަނޑު ޖެހީ. ކުރީ އިންނާނެ މިގޮތަށް ޖަހާފަ އިންނާނެ، އައްވަލު ދަސްތޫރު އެހެން ޖަހާފަ އިންނާނެ. ދެން ފަހުން ހިސާބު އަކުރު އަޅުގަނޑު މި އަދަދުތައް އެހެންވީމަ މީ ކޮން ބޭފުޅެއްތޯ؟ މި އައްވަލު. މި ފުރަތަމަ. މީ ބޭބެގެ ލިޔުންތޯ؟ ނޫނޭ، މި ހަމަ ކުރީގެ ލިޔެފަ ހުރި އެއްޗެއް. މީ އަޅުގަނޑު ޖަހާފަ. އެހެންވީމަ މީ ހަމަ ކުރީގެ. ކުރީގެ ލިޔެފަ ހުރި. ކުރީ ފޮތް ހަމަ އައިރު ހުރި ލިޔުން ކަމަށް. ފޮތްފޮތަކީ ދެން ހަމަ ވަރަށް މުސްކުޅި ގޮތަށް ހަދާފަ މި ހުންނަނީ. ބޭރުގެ އޮނުކޮޅެއް ލާފަ، ހަމަ ފޮތި ލާފަ، ހަމަ ރޮދިން ހަމަ ހިރަ ޖަހާފަ ހަދާފަ މި ހުންނަނީ. ވަރަށް ވަރުގަދަކޮށް މި ހުންނަނީ. މިހާ ދުވަސް ވީ ފިތާފު ކުރެވީތީ. އެކަމް ވަރަށް ކޮލިޓީ އެހެން ގަނޑުތައް ވެސް މި. ކިހާ ވަރުގަދަ ކަރުދާހެއް އެ ޒަމާނަށް ބަލާއިރު އެހެން ނޫންތޯ؟ ކޮން ކަރު ކަރުދާހެއް މި ބޯ ކަރުދާސް ހުންނަނީ. އެއްވެސް ހަމަ ބަދަލެއް. މިތަނަށް ކިޔުމަކާ އެއްވެސް ކަހަލަ ތަފާތެއް ހަމަ އިރާދަކުރެއްވީތީ ހަމަ ވަރަށް ބަރާބަރަށް މި ހުންނަނީ. ދެ ފޮތެއް އޮވޭ މި ދެލި ކަނޑައިގެން ގޮސް މި. ކޮންމެސް ވަރަކަށް ދެއްތޯ؟ ކެނޑިފަ ހުރި. މުޅި ބޭރު. ދެން މި ވާހަކަތަކުން އެބަ އެނގޭ މި ކަލަ ވަރަށް ދުވަސްވީ ވާހަކަތައް ހަމަ ގައިމުވެސް ބޭބެމެންނާ ހިސާބަށް އައިއިރުގަ. ހަމަ އެއްގޮތަކަށް މި އަންނަ އަޅުގަނޑުގެ ބައްޕަމެންނަކަށް ވެސް، އަޅުގަނޑުގެ ބައްޕަމެންގެ ބައްޕަމެންނަކަށް ވެސް މި ފޮތް ފޮށި މިރަށަށް އައި ގޮތެއް އެއްގޮތަކަށް މި ތާރީހު އެގޮތަށް އެމީހުން ވެސް މީގެ ޖަހާފަ އަޅުގަނޑު ފުރަތަމަ ވެސް އަޅުގަނޑު ފޮތް ފޮށި ކިޔާ ބުނީ އުޅޭށޭ މީގެ ތާރީހެއް ޖަހަމާ ހިނގާ ހިނގާ ބުނީ ވެސް އޭރު ބޮޑު އޭރު އަޅުގަނޑު ވަރަށް ކުޑަ. އަޅުގަނޑު އުމުރުން 10 ވަނަ އަހަރު އަޅުގަނޑު ފޮތް ފޮށި ކިޔަވަން ރަށު ކޮންމެ ރަބީޢުލް އައްވަލް މަހުގެ 10 ވަނަ ދުވަހު ރަށު ގޭގެ ކިޔަވާނެ، ބައްޕަ ގެންގޮސް ކިޔަވާނެ. އެ ދުވަހު އަޅުގަނޑު ބުނެފިން އެމީހުން ކައިރި އުޅޭށޭ މީގެ ތާރީހެއް ޖަހަން. ބުނެ އެމީހުން ތީގެ ތާރީހެއް ޖަހާނެކޭ ނެތޭ. ދެން އަޅުގަނޑު ދެން ކުރާނެކޭ ނެތޭ. ދެން އަޅުގަނޑު ވާނެ މީގެ ތެރޭ ވާނެ ކަންނޭ ކަރުދާސްކޮޅެއްގަ ކޮންމެސް ތާރީހެއް ޖަހާފަ ލާ. ދެން ފޮތްޕެރި މީގެ ދަށުގަ އަޅުގަނޑު އިންނާނެ މި ހެދި ތާރީހު ޖަހާފަ ލާ، ޖަހާފަ އިންނާނެ މީގެ ދަށުގަ. އެ ދެން އަޅުގަނޑު ކުރި ހޯމްވޯކް ދެން. ދެން މި މިހެން ކިރާ އެހެން އުޅޭއިރު މި ބަރުދަނަށް ނޫނީ އެކަމަކު އާ ތަފާތު އޭރު ވާގޮތަކީ މި ގޭގެ ޚަތިމުތަކާ ފޮތްތަކާ ނުހުންނާނެ. ދެން ކުދިން ކިޔަވަންވީމަ މުދިންބެ ކައިރި ބުނެގެން ގެންދާނެ ފޮތެއް. މުސައިކަ ފިލާ ލިޔެގެން އެގޮތުން ކިޔަވާނެ. ދެން އެއްފަހަރެއްގަ ކޮންމެސް ބަޔަކު ފޮތްޕެރި ކިރަން އައި. އައިސް ކިރިއިރު އަހަ، ފޮތްޕެރި އެބަ ލުއިވޭ އިނގޭ. ދެން މި މީހުން ބުނެ، މުދިންބެ ބުނެ ތީ ކަލޭ މާ ކުޑަކޮށް ބޮޑުވެ ހަދާފަ ތި ގުޅަ މަދުވާނެ. މިނަ ގުޅަ ބަލާ، ގުޅަ ބަލާ 30 ގުޅަ އެބަ. އަނެއްކާ ދެން އެމީހުން އާދަކޮށް އެ ކުރާ ބަޔަކު އެކަން ކުރާނެ މީހެއްގެ ލަފާދަށުން ބޮޑުބެ ކައްކާދެން. ބުނީމަ ތިމަންނަ އެހެންނަސް ގުޅަ ހަދާ ވަރެއް ތިޔަ. ދެން އެހެން ނުވާނެ ނޫން. ދެން ބެރަ ބޮޑުބެ ހުރި ތަން ގުޅަތައް ކުދިކަމަށް ރޭވާ. ގޮސް އަނެއްކާ ގެ ގޮސް ކޮންމެސް ވަރަކަށް ބާކީ ހުންނާނެ. އެއްކަލަ ހަމަ ކިރީމަ ފޮތްޕެރި ހަމަ މި ވަގުތަކީ ހަމަ ލުއިވަނީ އިނގޭ. ދެން ބިރުގަނެއްޖެ. ބިރުގަނެގެން އުޅެން ގޮތަށް ދެން ވަރަށް ގިނަ މީހުން އަތުވެއްޖެ އެކަމާ ބިރުން ހަމަ އެތަނަށް އައިސް. ދެން ކޮންމެސް މީހަކު ހުރާ ބުނެ މުދިންބެ ދިނީމެއް ނޫންހޭ މީނި ގެޔަކު ކުއްޖަކަށް ކިޔަވަން ފޮތެއް. އެ ފޮތް ގެނެސް އިނގޭ. ބުނީ މުދިންބެ ގުނާލަބަލަ، ގުނާލަ އެއް ފޮތް މަދު އިނގޭ. ދެން ހަމަ ރާސްލާ ގޮސް އެއްކަލަ ގެޔަށް ގޮސް އެ ފޮތް ހިފައިގެން މީހަކު އައި. ހަމަ ދެން. ދެން އެއްވެސް މިސްކިތަކާ ގުޅުމެއް އެކަހަ އެއްވެސް ތާރީހީ ކަމެއް އިނދޭތޯ މި ފޮތާ؟ އެއަކު މިސްކިތަކާ ގުޅޭ އެއްވެސް ކަމެއް. މި ކުރީގަ މި މިސްކިތު ގޮތަށް ނޫނީ؟ ނޫން، ކުރީގަ މި ފުރަތަމަ ހުރި ތައްތަ ހުންނަ ވަރަށް ރީތި މިސްކިތެއް މިރަށު ހުންނާނެ. ހަމަ ހިރިގަލުން ކަނޑާ އަޅާފަ ހަދާފަ ހުންނާނެ. އަނެއްކާ މިސްކިތް ގާތަށް ހުންނާނެ ކުރަހާފަ. މުޅި ބޭރުގެޔާ އޭރު ހުންނަ، އޭރު މިސްކިތު ހުންނަ ދާލަ ހުރޭ ނޫންތަ؟ އެ ދާލަ ގޮސް އަރިމަތީ ކަމެއް ވަރަށް ރީތިކޮށް ކުރަހާފަ ހުންނަ. މިސް އެ ގާތަށް ހުންނާނެ އެ ފަރާތު ހުންނަ ފެންނަ ހުންނާނެ. އެ މިސްކިތުގަ މި ފޮތްޕެރި ހުރި. ހުރާ މި ރަށު މީހުން މުއްޔަށް ބައްދަލުވުމާ ގުޅިގެން މުއްޔަށް ގެންދި ގޮސް މުލިން އަނެއްކާ މާލެ ގެންގޮސް މުހައްމަދު ޖަމީލް ދީދީ ފޮތްޕެރީގެ ކުށް ބައްލަވާ މި ކުށްކޮށް ހުރި ތަންތަން އަޅާފަ ރަނގަޅުކޮށްފަ. ބައި އަނެއްގޮތަށް އަކުރެއް އެއްޗެއް ކަނޑާކުނެ ބައި ފިލި ފިލި. ފިލި ފިއްޔެއް ފިއްޔެއް އެކަ ކުދި ކުދި ކޮންމެސް ވަރަކަށް ބަދަލު ހުރި ދެތިން ހަތަރު ފޮތެއްގަ ހުރި. އެހެން މި އެގޮތަށް ދިމާވެފަ ހުރި ކަމެއް. އެހެން ވެސް ކަލު. އެހެން މިހާރު މީގަ ނީންނާނެ ވެސް ކުރެ ދޭތަ؟ ނުއިންނާނެ. ކުށް ކަނޑާ ހުތީ ފެންނަ. އެހެން ބޭބެ ވަރަށް އުފާވެއްޖެ ދެން މި އަޅުމެންނަށް ހަމަ މި މައުލޫމާތުކޮޅު. ދެން މި ފޮތް ރައްކާތެރިކަން ހަމަ އަޅުން ހަމަ ގައިމުވެސް ހަމަ ވަރަށް. ދެން އަޅުގަނޑު އަޅަން ހަމަ މި ކަރުބޮލަކު، ފްރަމް ދޭތެރެ ދޭތެރެ ކަރުބޮލަކު އަޅަން އިރާދަ ކުރެއްވިއްޔާ. ދެން ބޭބެ މި ފޮތް ރައްކާތެރިކަމާއެއްކޮށް އަންނަން އޮތް ޖީލަށް މި ގެންދަން މި މިހާރުގެ ޒުވާނުންނަށް ކީކޭތޯ ބުނެދާނީ؟ އަޅުގަނޑުގެ އާދޭހަކީ ހަމަ ދެން މި ވަކި ހިސާބަކުން ކިޔެވުން ހިނގާލަން ދިޔަސް މިއަށް ދޭތެރެ ތެރެއިން ބަލާލާ ސާފުކޮށްލާ ކަރުބޮލަކު ހުސްވެފަ ހުރިއްޔާ ކަރުބޮލަކު އަޅާ ދީ އަޅުގަނޑު މިހާރު ވަރަށް ދުވަސް ދެން މަރުވެސް މާލެ ދެއްތޯ. ތިޔަ ދެން ތިޔަ ބޭކޮސް މި ރައްކާތެރިކޮށް ބަލަން ޖެހެނީ މިގޮތަށް މިދަނަ. އަޅުގަނޑު އައިސް ހުރި އެއްޗެކޭ މި. މި އާދައިގެ ކަމެއް ނޫން. ކަނޑަކުން އެތަން ހިސާބަކުން ދުރަކުން ފިލައެއް މަތީގަ ރާގަނޑަކަށް ގުރުވަން އަތި މި ފޮއްޓެއް މަތި ފިލައެއް މަތީގަ ވާމަކީ ކަނޑުގެ އެތަން ހިސާބުގެ ރާޅުން ބަޔަކު އަންނަ. އަޅުގަނޑު ސިކުނޑިއަށް އައްލަމާ އެކަލަ އަޅުގަނޑު ސިކުނޑި ދައްވާ ބަރދާނަ. މިޗަށް ވިސްނަން ޖެހޭނެ އަޅުގަނޑު. މިކި މީހަކު ލީލާ މި ދެއްޗެއް ނޫން. ކަނޑަކުން އާދައިގެ ފިލައެއް މަތި، ބައްޕަ ފިލައެއް މަތި ގަސް ލައްގާލީމަ ފާޑެއްގެ ކަމެއްތާއީ. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުގެ އާދޭހަކީ ދުނިޔޭގެ ތިބި ބަޔަކު ވިއްޔާ މި ވަން ބީރު ރައްކާތެރިވާން ޖެހޭނެ މީހާ. ހަމަ އެގޮތަށް މިއަދު ހާލަތު ހުންނަ ގޮތުން މާ ބޮޑު ކަމަކަށް ނުވާނެ. ނަގާ އެއްލާސް ލާ ހުންނަ ބަޔަކު ގޮސް މޫދަށް ވެސް ލާފާނެ. އެކަހަލަ ހާލަތަކަށް މިއަދު މި ދުނިޔޭގަ މި ދަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ހިޔާލަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގުރުއާން މި މިއަށް މި ކަހަލަ ގޮތަކަށް މި ހިސާބަށް ރަތްމަންދޫ ހަމަ އައިމަ މި ރަތްމަންދޫގެ މި ރަށު ބަޔަކު ތިބޭ ކަމަށް ވަންޏާ މި ތިބޭ ބަޔަކު މިއަށް ރަނގަޅަށް ބަލަން ޖެހޭނެ. އަޅުގަނޑު އާދޭހަކަށް އަޅުގަނޑު އެދުމަކީ ވެސް އެއީ. އެހެންވީމަ ބޭބެގެ އެދުން އިރާދަކުރެއްވިއްޔާ ހަމަ ފުރިހަމަ ވާނެ. އަޅުގަނޑު ހަމަ މީތި ހަމަ ރައްކާތެރިކަމާއެއްކޮށް އެހެންނު ބޭބެ. އެހެންވީމަ މިރަށަށް ހަމަ މި ޒިޔާރަތްކުރާ ފަރާތްތަކުން ހަމަ މި ދެން ހަމަ މި ރަނގަޅު މި ފުރުސަތެއް އިނގޭތޯ މިކަހަލަ ހަމަ ކަމެއް. އެހެންވީމަ ބޭބެގެ އެ ނަސޭހަތް އިނގޭތޯ ހަމަ މި ރަތްމަންދޫގެ އަޅުން ހަމަ އުއްމީދު ކުރަނީ މި ރައްކާތެރިކަމާއެކު އިނގޭތޯ އަންނަން އޮތް ޖީލަށް ހަމަ ގެނެސްދޭނެ ކަމަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ބޭބެ. ޝުކުރިއްޔާ.